어제 한동훈 비대위원장이 취임식을 가졌습니다. 법무부 장관을 패소할 결심으로 주랭랑 치더니 비대위원장은 호위할 결심으로 시작하시는 것 같습니다. 새로운 비대위가 실패할 결심으로 시작하고 싶지 않다면 김건희 특검법에 협조하시기 바랍니다. 한동훈 비대위원장이 굿바이 윤석열, 김건희를 외치지 못한다면 국민께서 굿바이 한동훈을 외칠 것임을 명심하시기 바랍니다. 윤석열 대통령의 경로 시리즈가 장안의 화제입니다. 총선 후 김건희 특검 보도에 또 경로했다는 보도가 있었습니다. 누가 기침소리를 내었는가? 기침소리 하나에도 심기가 거슬렸던 유명한 드라마 대사가 떠오를 정도입니다. 지난 1년간 대통령이 경로하신 기사들을 찾아봤습니다. 올해 초 나경원 전 저출산위 부위원장의 조율 안 된 정책 발표에 경로했고, 안철수 의원의 대통령실 선거 개입 비판 글에 경로했고, 순직한 해병대 최상병 사건 수사 결과에 경로했고, 김기현 전 대표의 출마 고집에 경로했으며, 마지막으로 총선 후 김건희 특검 보도에 경로했다고 합니다. 정리하면 본인의 뜻에 맞지 않는 말을 하거나 본인의 말을 듣지 않는 것에 경로하고, 진실이 드러나는 것에 경로하고 김건희 특검에 경로했습니다. 지난 한 해 동안 윤석열 대통령은 이런 상황에 경로했습니다. 모두 국민의 삶과 국가 안위와는 거리가 먼 본인이나 가족 그리고 정권의 안위와 관련된 사안들입니다. 윤석열 대통령의 경로에 경로합니다. 경로할 사람은 대통령이 아닙니다. 윤석열 대통령은 국민이 경로하지 않도록 김건희 특검법을 수용하시기 바랍니다. 이상입니다.